চিন্তা করো, মইজি আমারে কত বড় দাগা দিলা। পয়লা বেটির বড় ফুড়ি যে কাজলি, অগুর লগে কথা আছিল আমারে বিয়া দিবাইবা। আমারে বিয়া দিবাইবা কথা কইয়া বেটিয়ে তো ইগুরে বিয়া দিলাইলাউ। আমারে বুঝ দিলা কিতা? কইলা, "ও বেটা, গায়ে গোত্রে হগু একটু বড় আছে, তোর লগে খাটবো বালা।" পরে দেখি বেটিও কিউন ফেস মারলা, ফেস মারিয়া শান্তারেও বিয়া দিলাইলা। ও আল্লাহ, আমি কত বড় একটা স্বপ্ন দেখলাম, পাইমু রাজকন্যা লগে রাজপ্রাসাদ, কুন্তাও নাই। আমার দেখি আশার ঘরো ছাই। তবে আমার লগে বেইমানি করিয়া কেউ শান্তিতে থাকতা পারইন না। মইজি, তুমিও শান্তিতে থাকতা পারতায় নায়। আমার লাখান মাইনষে আত্মীয় স্বজনর উপকার করতো পারউক আর না পারউক, ক্ষতি ঠিকউ করতো পারে। অখানতা মনো রাখিও। মাই গো, তুমার যে দুই ফুড়ি, কাজলি আর শান্তা, ই দুইওগুরে আমি শান্তিতে থাকবার দিতাম নায়। অখানতা মনো রাখিও। আচ্ছা, ঘরো বাজার সদাই কিতা আছে? সব তো আছে। না কইরাম, সবতা থাকলেও হুরু ফুড়িরে তো বিয়া দিলাইলাম, বিয়ার কাম খান তো সারিলাইলাম। হয়। কিন্তু অনুষ্ঠান তো করলাম না। না। চাইরাম অনুষ্ঠান একটা যদি না করি, তে আত্মীয় স্বজন, বন্ধু বান্ধব, এরার গেছে মুখ দেখাইতাম পারতাম না। ইখান ঠিক আছে, করিলাও একটা অনুষ্ঠান। অয়, অয়, অনুষ্ঠান তো একটা করা লাগবো, তে কাম করি। হ্যাঁ। যাইগি, গিয়া অনুষ্ঠানর বাজার করিলাই। তুমি যেলা কইলে ওলা লাগে খুব সুজা, হ্যাঁ? অত বাজার তুমি একলা করবায় কিলা? একলা না, তে ডুকলা কই পাইতাম, আমার আছে নি ছয়গু যে লগে লইয়া যাইতাম। হায় রে, অখান কইয়া দেওয়া লাগবো নি? বড় দামানরে লগে নেও। বড় দামান? এমনেউ ই এক তেড়া, এখান কইতে আর খান বুঝে, কুন বালা তেড়া মারবো টান, আর আমারে বিপদো বাজারো থইয়া আইবো। বড় দামান আছে, বুঝাইয়া কইলে এমনেউ হুনবো, আর যত হউক তার বেটার হালির বিয়া। ওই, ওই, বুঝবো, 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 বুঝবো। আচ্ছা, তে ডাক দেও, বড় দামানরে ডাক দেও। ও বেটি কাজলি, ও কাজলি। জি আম্মা। দামানরে লইয়া ওবায় আয় বেটি। আম্মা, এ? কিতা গো? হঠাৎ অত ডাকাডাকি, কিতা অইছে? দামান বেটারে ডাকাইলাম অখানর লাগি বেটি। জি ও। ও দামান, মন খারাপ করি বই থাকলায়, তুমার কিতা ইনো কুনু অসুবিধা অর নি? অসুবিধা অর নি? লাগের আব্বা, আপনে সুবিধার গডম খুলিয়া বইতাছইন। মাত নাই মাত। ও হুনো, ও হুনো, বেটার মাত হুনো, আমি না করছিলাম বেটারে ডাকার দরকার নাই। অইছে, তুমি মাতিও না, আমি কইরাম। বেটা দামান। জি। কইছিলাম আর কি, তুমার হউর তো মুরব্বি মানুষ। জি। একলা একলা অনুষ্ঠানর বাজার করতা পারতা নায়। তুমি যদি ও বাজারটা করার লগে যাইতায়, তে কি ভালা অইলো নে। ওই। কিতা কইলা আম্মা, আপনে কিতা কইলা? তুমার হউরর লগে যদি তুমি যাইতায়। আম্মা, আমি আপনার বড় দামান কিন্তু। ওই, ওই। আপনে কথাটা কিতা কইছইন? আমি আমার হউরর লগে বাজারো যাইতাম, অতা অতা লইতা, আর আমি বেগ টান করে করে অইয়া চাকরর লাখান বইতাম। ওলা নি কারবার? কথা নি কথা, ওটা একটা ইনসাফর বিচার আম্মা। আব্বা, ও কিতা কইলা? ও কিতা কইলা? আম্মা এই কথা কইছে না। তুমি যদি লক্কানো যাইতায়, তুমি কেনে লইতায়? বাজার তুমি কেনে বইতায়? গাড়ি আছে, গাড়ি বইয়া লই আইবো। তুমি খালি আর ও, এ ঠিক কথা কইছো তো। গাড়ি তুলতো কে? আমি। নামাইতো কে? আমি। ছি, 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 ছি। তুমি তুলতায় কেনে, তুমি নামাইতায় কেনে? মানুষ তো আছে। তুমি আস্তে মাতো। শেষমেশ আমারে চাকর বানাইয়া লইরায়। তুমার শরম লজ্জা করে না? আর তুমার শরম লজ্জা কেনে করতো? চাকর তো অইতাম আমি। ওটা একটা ইনসাফর বিচার। কুনানো ইনসাফর বিচার? আম্মায় তো বালা কথা কইছইন। তুমি খালি লক্কানো থাকতায়। দামান হিসাবে তুমার দায়িত্ব আছে না? আর তারে বই বইয়া খাবাও। তারে ও জাদু ময়না, টিয়া ময়না কইয়া তার মাথা দে দে, তারে বইয়া খাবাও। হে কিতা দামান না ই বাড়ির? তুমার বিবেক কুনানো? হে নতুন দামান। তো? হে যাইতো নি তার বিয়া? তো? ঠিকতো না, হে ঠিকতো না, বেচারা ঠিকতো না। ইয়া মাবুদ, আমি কার লগে ঘর সংসার করলাম? অইছে গো মাই, মাতিস না। বাবারে, তুমি যাওয়া লাগতো না, আমার ভুল অই গেছে, পাপ অই গেছে, তুমারে কওয়াটা কি আমার পাপ অই গেছে, ভুল অই গেছে, আল্লার ওয়াস্তে মাফ করো। ছি, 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 ছি। আমি কইছি নি, আমি পাপ অইছে আপনার, আমি কেনে কইছি নি আব্বা? আপনে কেনে আমার লগে ইতা কথা কইতা? আরে, হুনো, আমি বাজারো যাইরাম গিয়া। এ? বাবারে, বাবা, ও তো, ও, দেখছইন, ইটা একটা, দেখছইন, দেখছইন, আব্বা কিলা একটা দিয়া মারিয়া গেলা আমার পাও। আপনে দেখছইন? মুখটা বন্ধ করবায়, কিতা লাগাইছো তুমি? আবাটি, দামানরে লইয়া রুমো যা। রুমো? রুমো গেলে আপনে মনে করইন নি আমার ইজ্জত বাড়াই দিবা আপনারা? বাড়াই দিবা আপনারা মনে করইন নি কা? আশ্চর্য বিষয়, বন্ধ করো না কেনে? তুমি গেলা কেনে? মইজি ঘরো নি গো? ও মইজি। এই সময় কে আইলো? কে? ও গো, আমি বক্কর গো, ঘরো নি তুমি? ওরে পুত, ঘরো আইও। ইয়া, হয়, বালা নি তোমরা? ইয়া আল্লাহ, বালা, ভাগ্য বালা আমার। ও বেটা, হ্যাঁ? ওই তো আইলে, তুই একটু আগে আইলে না কেনে? কেনে? তোর খালু একলা একলা বাজারো গেছে। ইয়া আল্লাহ, বাজারো গেছইন? ও, তুই আইলে একটু আগে। সর্বনাশ, আমার নসিবটাও খারাপ। বাজারো মাই গো মাই, বাজারো একবার গেছলাম, আমার মনো অয়। ইতা খানাই গপ তুলার ভাইসাবরে মাতাই। ভাইসাব। মন খারাপ লাগে আপনার? আচ্ছা, হ্যাঁ? মাতিস না। ও। কাজলি, কিতা খবর তোমার? ভালা আছো নি? ওই বক্কর ভাই, আমি ভালা আছি, আলহামদুলিল্লাহ। তোমার কিতা অবস্থা? বহুত দিন পরে তোমারে দেখলাম। ভাই সব সময় ভালা আছি, সব সময় ভাই ভালা আছি, ভাই চিন্তা তুই করিস না। হুন, আমার মনো অইছে কিতা জানিস নি? ও তোমরা দুইজনরে দেখিয়া মনো অইছে তোর যে বিয়া, ভাইর আতে কাটাইলাম, আস্তা বিয়ার যায় ঝামেলা। আর মইজি অখন যখন শান্তার বিয়া দিলাইছইন, অখন একটা অনুষ্ঠান করতা, আমি না আইলে অইবো নি? ঠিকটাও আমি অবশ্য কাটাইয়া দিয়া এরপরে যাইমু। আচ্ছা। ভাইসাব, ভাইসাব, আমি বাড়ির বড় দামান, হ্যাঁ। আমারে আপনে চিনছইন নি? ওই ও। চিনছইন? চিনছইন যখন, ইনো আইয়াও, হ্যাঁ? কাজলি, কিতা খবর? ইখান তা, আমি তো বাড়ির বড় দামান। আমারে তো আপনে কুনতা জিকা করতা পারইন, হ্যাঁ? আর তোমারে কিতা কইতাম, হ্যাঁ? জি ভাইসাব, আলহামদুলিল্লাহ, বালা। আরে বাপ রে বাপ। আর ও তো হাসি খুশি মাতার দরকারটা কিতা? কিতা দরকারটা? কও চাই? কিতা লাগাইলা তুমি? আচ্ছা, ইতা বাদ দেও, বক্কর, আমি তোর লগে ভাত লইরাম। আর তোমরা বইয়া গপ করো। আইও তুই। আচ্ছা, মইজি এখনো আগর লাখান রইছে। আমার মা মরছইন করি আমি বুঝিও না, ইনো আইলে, তোমরা বাড়িত আইলে। মইজি আমার লাগি, ও তো আইজি, আইতে না আইতে খানি রেডি, ভাত রেডি করাম। ও মইজি, এক কাম করিও, শান্তারে আর তার জামাইরে অনো পাঠাই দিও, বইয়া গপ করমু নে। তারে নাই একটা হইছে। গপ কর, হ্যাঁ? ও, না তো, আপনে তো আবার মাইন্ড করইন। ভাই, আপনেও না আইউক্কা, তাই খান্দাত আমি বইতাম, না আইউক্কা। আপনে আইউক্কা, আপনার মনে বক্কর ভাই, ইটা কিতা লাগাইছো? না, তোর জামাই মাইন্ড করিলে। তাই মাইন্ড করতো না। আর তারা আইলে বইবো না। আচ্ছা, ভাই, কিতা বিশ্বাস নাই, ওরা মাতিও না। আইউক্কা, আইউক্কা। ও ভাই, ও যে আপনে ভাই, ইয়া। ভালা আছইন নি? ওই, ওই, ভালা গো, ভালা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তো কত সুন্দর চান্দর লাখান এক জামাই পাইছত গো, বইন তুই। ভাগ্য, ভাগ্য এমন এক জিনিস। ভাগ্যর গুণে কাজলি, সুন্দর নায় নি? আলহামদুলিল্লাহ। আপনারে কইছইন না, আমার আম্মায় কইছইন আপনে খাইতা নি, মনো যাউক্কা। খাইমু এক লগে, মইজি খানি রেডি করলে তো সবরে ডাকবা, এক লগে খাইলিমু। আচ্ছা, ভাইসাব, ওই যে কইলা চান্দর লাখান, চান্দর লাখান কিতা? মানে কিতা? আপনে চান কিতা সরাসরি দেখছইন নি? হ্যাঁ? ওই তো, ই কিতা কয়? চান দেখতাম না নি? চান তো ভাই আন্ধারের মাঝে উঠলে ফোর অই যায়। ওই যে আমার বইনর জামাইরে দেখলে যেমন এই ঘরটা ফোর অই গেছে, ওলা লাগে নাকি? জান, হ্যাঁ? ভাইসাব যাউক্কা, ডাকছইন তো। আপনার খাওয়ার যাউক্কা। আপনে একটা সুন্দর পরিবেশ নষ্ট করইন না জানো? করইন না জানো? আচ্ছা ভাইসাব, আপনে অত হিংসুক কেনে? আচ্ছা, হ্যাঁ? একটা কথা। আপনে কিতা কইলা? হিংসুক কেনে? এ কাজলি, তোর জামাই আছে, একটা কথা মাতা যায় না, প্রত্যেক কথাত আপনে কথা। আপনে আইয়া আমার বালা বালা কিচ্ছু মাতাইছইন ভাইসাব? কউক্কা মাতাইছইন, আপনার ইমানে কউক্কা মাতাইছইন? কিলা মাতাইতাম? মুখে খানা পাইছি ওলা, আন্দাইর করা। এর আগে ভূমিকম্প অইয়া গেছে, আপনে কই আছইন? আমারে দি তারা বাজার উজার করাইলা, ইখান আপনার খেয়াল আছে? হ্যাঁ? ও অইছে, ও অইছে, ও আমার মইজিরও একটা দোষ। মইজিয়ে তো বুঝইন না, কারে কুনানো লাগাইতা। বাজার তো আমি করতাম, বাজার করার বিষয় অইলো গিয়া, ইতা আত্তাআলা মানুষ যাইতে অইবো বাজারো, যেটা দেখবো ওটা খরচ করি লই যাইতো, পকেটর পয়সা থাকতে অইবো। ইতা ভাইসাবরে যে নিতে, ভাইসাব তো ডরাইয়া গেছে। আত্তাআলা, আত্তাআলা কিতা কইলা ভাইসাব? আপনে মনে করছইন যে ছোট বইনর ওটা খরচ করাত গেলে যদি নিজর পকেট থাকি আমার লাগি গেছইন না আপনে? আমি আপনারে টেকা দেই বাজার করি আনুক্কা, আমি আপনারে টেকা দেই। আপনে কিতা মনে করছইন? ফকির মনে করছইন আমারে আপনে? হ্যাঁ? ও ভাইসাব। আত্তাআলা, আমার আনা কুন আছে আত্তাআলা? হ্যাঁ? চান্দর টুকরা বানাই দিরা, দিও বানাই দিরা। আস্তে ভাইসাব, ওর বাড়ি আইছইন, ওর বাড়ি অত বড় গোলা। আপনার তো ও যে আমরার গেইটো যে থাকে, ওটার লাখান চিল্লাইয়া একবারে বাজার লই লিছইন। কিতা কইলা? আমরার গেইটো কে থাকে? বক্কর ভাই, বাদ দেও না। আর তুমিও যে কিতা? বক্কর ভাই ঢং কররা, বইনর জামাইর লগে ঢং করতে পারো না নি? একটু ঢং কররা, তুমি ঢংও বুঝো না, চিল্লাই একবার বাড়ি মাথা তুলিরা, ইতা কিতা লাগাইছো? একটু বুঝার চেষ্টা করো। বুঝলাম না, তাই কিতা আমার কিতা হালানি, তাই মানে ঢং করতা? হ্যাঁ? ও একটা মাত মাতলা? আচ্ছা, এখন ঢং করি মাতলে শুনো। কেনে মাতলি তা ঢং করি? কাজলি, তোর জামাই কিতা বে? ই কোন জাতর মানুষ আমি বুঝলাম না। আচ্ছা, ভাইসাব, আপনে দামান হিসাবে ই বাড়িত আছইন, আপনার একটা আদব কায়দার দরকার, ন্যূনতম আদব কায়দা লইয়া আপনে মাততা। আপনে বেয়াদবি করলা, হামাইয়াও বেয়াদবি করলা, আমার বউরে কইলে, "ইয়া কাজলি বালা আছো নি?" হিগেও আসিয়া মাতায়, আপনারে মাতায়, বাক্কা আরাম পাই দিছইন, দামান, বড় দামান হিসাবে, ও মাই, ও করছো না। কোন ধরনের বাবা? আপনার বউ অইতো পারে, আমার তো আর মই ঘরো বইন, আমি তো মই ঘরো বইন। আগে আছি, তখন বিয়াতি, ইগু মানতে অইবো, নিয়ম কানুন মানুকা। তার লগে মাতুন না যেন, আমার হয়, হয়। বিয়া অইলে কিতা সম্পর্ক বদলি যায় নি? আপনে চাইন না জানো মিয়া, আপনে ইলা তলার লাখান চাইন কেনে মামুকা? ইয়া। বুঝি না কুনটা? বক্কর ভাই। জি। মাত নাই মা, মাতরাম না করি অত সময় ধরি। কিতা কইতাম ভাই, বুঝছইন নি? দুলাভাই পানি খাইবা? ই মানুষটা দেখা দুলাভাই কই আবার? তাই আবার আমারে দুলাভাই কয়, তুই দুলাভাই কস কেনে গো? ও আম্মা, তুমি হরো চাই না, আমরা সাথ দিই রে গো। তোরে বারবার কইরাম রে গো মাই, তুই যা চাই। আচ্ছা আম্মা, তুই কিতা মাত মাতো? আমরা উচিত না নি, আমরা তোমার লগে সাথ দিতাম, হে? বুঝছি তো গো মাই, তুই যখন থাকস না, আমি তো অত তো একলা একলা করি। আগে যখন আছলে তখন করছস, এখন বিয়া শাদি দিলাইছ। এর বাদে অইলো তোর জামাইগু একটু গাড়তে নাই, কেন তো বুঝতে। আম্মা, তান কথা তুমি ধরিয়া পারতায় না। তাইন হামেশা ওইটা করইন, তুমি জানো না? যে তুমি কেনে তান মাত মাতরায়, তান সাবজেক্টটা ফালাও সে। করো, তুমি বাড়ি যাও, আমি কাম করি। হুন, খালি উফতামি করিস না। এখন যদি বেটায় দেখইন চলি যিবা এসে। ইনো চলার কিতা আছে গো মাই, কও চাই? আমার পরিবারর কাম আমি করতাম না, তে কে করতো? এই হুন, জন্মর পর থাকি তুই উফতা, এখন পর্যন্ত উফতা রইছস। আচ্ছা আম্মা, হুনো, আমি কাম করি, কাম করলে আমার শরীর স্বাস্থ্য বালা থাকে, তুমি তো জানো। শরীর স্বাস্থ্য বালা, আর বেটায় দেখি আনলে তখন উল্টা আমার শরীর স্বাস্থ্য বালা করতে পারি। দামান বেটা দেখি, কুনটা দরকার নি বেটা? জি না আম্মা, দরকার নাই। তুমি কিতা করো? আম্মা লগে একটু সাথ দেওয়াত আইছে। কেনে, কুনু কিছু দরকার? তুমি কিতা এই বাড়ির বাগি বেটি নি? এই তো কিছু দরকার ব্যাপার। কি? আমি কুনানো আছি, কুনানো বইছি, কিতা কররাম, আমার কুনু খোঁজ খবর নাই। তুমি আইয়া উন্দালো লাগি গেলায়, উন্দালো কিতা রান্দার মানুষ নাই? তুমি কি আস্তা মাততা মানে? আস্তা মাততা মানে? ও বেটা, কুনটা দরকার অইলে আমারে কও, আমি দিমুনে। হ্যাঁ, তাই তো আর বুঝরায়। আইয়া বারবার কর কাম করতো, আমি না কররাম, কইরাম দেখ গিয়া বেটার খেয়াল রাখা কি। আম্মা, জি। ওই যে এখান মাত আপনে মাতলা, কুনটার দরকার অইলে আমি আপনারে কইতাম, আপনে আমার ফুড়ি নায়? বউ যে কুনু খবর লইন নি আম্মা? আপনে কউক্কা চাইন, আপনার ফুড়িয়ে কুনু খবর লওয়া উচিত আছিল? আছিল নি কউক্কা চাইন? ওই বেটি, তুই তো দামান্দর লগে লগে থাকতে। কেনে ইনো তান বাপর বাড়ি, আর ইখান তান হউরর বাড়ি, তুই কেন বুঝতে না? আম্মা কুনটা বুঝলাম না, আমার লগে লগে থাকার কথা কইছি না তো। আপনে আমার ফুড়ি, আমার ঘাড়ো সম্পূর্ণ দোষ দিলাইরা আম্মা। অখন আপনে উচিত কররা। একটু আস্তে মাতো। কুনটা দরকার লাগলে কও। চুপ, চুপ। আস্তে মাততাম কিতা? ইনা আমার ফুড়ি। তাই নিজে প্রমাণ লউক্কা, তান ফুড়ি কিতা? কুন সময় ধরি আইছি? অগিয়া চা খার, অগিয়া চা খার। আমার কুনু কেউ জিজ্ঞাসা করে না, বালা আছো নি বা এই নি সেই নি। আমি খাই না, চা খাই না। আশ্চর্য বিষয়, ইতা কররায় কিতা লাগি? তোমার কিছু দরকার লাগলে তো তুমি কইতায়, কেনে তুমি বেশি মাতরায়? এই, জামাইর মুখর উপরে মাতইন নি? আমার সব সময় সাথে বালা লাগে। আমার সামনে বেয়াদবি করস কিতা লাগি তুই, হ্যাঁ? মুখ বাজ, মুখ বাজে বেয়াদবি করো না, মুখ বাজার করো। আচ্ছা বেটা, বুঝছে না। মুখ বাজার করো না। আপনি ঠিক আছেন? আচ্ছা রে বাবা, বুঝছি, তোমার মাথা গরম অই গেছে, আখতা ধরি পাইছো না তাই এখান তাতে। তা নতুন কিচ্ছু নাই আম্মা, সব আম্মা, বুঝলাম না, আপনি আমার কিতা ছাগল মনে করো, আমার মাথা গরম। আপনি ওখান কইতা বললা। দেখো। আপনি আমার দামান হিসেবে গ্রহণ করুন আম্মা। ও মাথা আপনি মাততা পারুন? না, না, দামান হিসেবে, তাই না, দামান হিসেবে গ্রহণ মানে মাথা গরম অই গেছে। তুমি কিতা মাথা? এই, দেখো না। আবার দেখো আমারে। এ বেটি, তুইও বড় উক্তা। যা চাইন বেটার কুনতা লাগলে দে গিয়া। তোরে পাইছইন না করিয়া। বেটা একলা একলা এর লাগি মনে হয় বেটার ভালা লাগে না। আম্মা, তান কথা বাদ দেও চাই। তাইন সব সময় ওলাখান। উজুর তুকাইন একটা না একটা লইয়া আমার লগে লাগতা। তানর তো বেজাল না করলে ভালা লাগে না, বুঝো না? এর মানে কিতা? আমি বেজালি? আমি বেজালি? আমি বেজালি নি বে? আম্মা, কিতা মনে হয়? আমি বেজালি? আমি বেজালি? আজকে মতো গাও আস্তা গরম করিলিবায়। বুঝাইমু, বেজাল কারে তোর বাড়ি আইছে, একটু গলা নামাই আমার। ও, তোর বাড়ি। ইনকার করে না আমার কি? আমি বেজালি নানি? বেজাল কারে কয় বুঝবে মজা। এই বেটা চুরিও করলো এটা কিতা, হে? এমনেও জানোস গাত তেরা, আরো তেরা করিয়া লইলে বেটারে, হে? আম্মা, আমি তো জানি তেরামি করবা। তাইন তো চুর তুকাইরা একটা না একটা করি লইয়া বেজাল লাগাইতা। হাছাও যদি এখন বেজাল লাগাই তো লাগাইবা তো, কুনু নতুন কিচ্ছু নাই। তুমি তোমার দামান্দরে চিনো না? তাইন তো চুর তুকাইরা একটা না একটা বেজাল লাগাইতা। তা লাগাইতে দাও, কুনু সমস্যা না। ইতা আমি কাবার করমু না, চিন্তা করিও না, কাম করো। হুন গো মাই, কইয়েন না, আমার কাম আমি করলাম। তো ফালাইতা, কর। আম্মা। তুই যা, তুই যা। আম্মা, তুমি ওরকম তোমার দামান্দর লগে একবার হুন, তা তুই কাম কর। ভাই সাহেব। জি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কুনু চিন্তা কররা না কেনে? জি, চিন্তা, জি না, চিন্তা কিওর? কি অইছে? শ্বশুর বাড়ি আইছি না, চিন্তা কিতা? কুনু চিন্তা নাই ভাই সাহেব। লুকাই না জানি ভাই সাহেব, আপনার মুখেদি চাইলে কিন্তু সব জিনিস বুঝা যায়। ঘড়ির কাঁটা দেখছইন না নি? ওই যে tick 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 বাজে না নি? ওলা একটা জিনিস বাজের আপনার মনর মাঝে, খালি কইরা না আপনে। শরমাইরা মনে হয়। শরম নায় আসলে, দেখউক্কা, লুকাইয়া অবশ্য পারছি না। ভাইসাব, কিতা কইলা? না, লুকাইয়া পারতাও নায় ভাই। এই যে আমি কিছু হুনছি, আমি তো ফাক্কুটাত হুনছি কিছু। ফাক্কুটার মাত আপনে হুনছইন? ভালা অইছে হুনছইন, ভালা অইছে তো। ভাইসাব, কিতা কইতাম আপনারে? আমি যে ই বাড়ির বড় দামান, হিসাবে তো কুনু মূল্যায়ন পাইরাম না ভাইসাব, বুঝছইন? না হউরে মূল্যায়ন কররা, না হড়িয়ে কররা, আর না বউয়ে কররা। অনো আছি, ও একটু টেনশন করাম, চিন্তা করাম, আর কুনতা না ভাইসাব। না, না, ই কিতা কইন ভাইসাব? আমি তো আওয়ার পর থাকি ইটা দেখরাম। একটা কথা কই ভাইসাব, দামান নয়া অউক আর পুরান অউক, মূল্যায়ন সমান থাকতো, যেটা আপনে পাইরা না। ও ভাইসাব, ইখান অবশ্য আপনে হাছা কথা কইছইন। কারণ আমি কিন্তু তারার কাজে কর্মে টের পাইরাম ভাইসাব, বুঝছইন নি? হ্যাঁ? বুঝরা নি ভাইসাব, আমি আপনারে আরক জিনিস পরিষ্কার করিয়া দেই। জি। ও যে শান্তার জামাই নানি, জি। দেখতে হুনতে আপনার থাকি একটু স্মার্ট, বয়সও কম, কিন্তু হে যে একটু পয়সাআলা নানি, ও পয়সাআলা দেখিয়া আমার মইয়ে আর আমার খালুয়ে আর কি আলাদা একটা মূল্যায়ন করে, ইটা আপনে বুঝইন নানি? না, না, আলাদা মূল্যায়ন করে, ইটা তো আমি নিজেও বুঝরাম ভাইসাব। কিন্তু ভাইসাব, তাইন আমার থাকি আরো বেশি পয়সাআলা, ইখান আপনে কিলা কইলা? আমার দোকানো, ভুসিমালর দোকানো কতখান মাল আছে, আপনে জানইন নি ভাইসাব? জানিয়া মাতরা নি? আমার কথা তো কইরাম না, কইছি তারা যে মূল্যায়ন করে, পয়সাআলা হিসাবে আলাদা একটা মূল্যায়ন করে। আরক জিনিস ভাইসাব, আপনারে আমি একটা জিনিস কই, আপনে তো পুরানা ভাইসাব, আমার বাক্কা একটা সম্পর্কর মানুষ, এর লাগি কইরাম, মনো কুনতা নিবা না। জি। ঘটনা অইছে কি, অউ যে আপনার বিয়া তো মনো করইন আমার আতেউ জি ভাই, কাটাইলাম না। আপনে কাটাইছইন। আপনে চিন্তা করি দেখউক্কা, আপনার বিয়াত কিতা দিছইন? সাইকেল এখান। বাইসাইকেল ভাইসাব, বাইসাইকেল। বাইসাইকেল, জি। এর বাদে ওই যে ফ্রিজ একটা ছোট মোটো। জি, দেখছইন নি, ফ্রিজর সাইজ দেখছইন নি ভাইসাব? আর টিভি? টিভি তো দিছইন না ভাইসাব, দিছইন না। কইছিলা না নি আপনে একবার শরম ভাঙ্গিয়া, কিতা করছিলা? না। এড়িয়া গেছইন। এর লাগি ঘটনা অইছে গিয়া কিতা? ঘটনা আর একবার, আর কতদিন যেন এই ফুটা হুনছি, ওই যে টেকা একবার নিছলা কি দোকানো? 3 লাখ টেকা, মাত্র 3 লাখ টেকা। তারা তো কয় 5 লাখ। ইয়া মা, ও জানে খর ভাইসাব, খালি আমি দামান কুটুম করতে গিয়া নাইলে এমন মাইর লাগাইলাম অনে, মাইর রেকর্ড করি ফালাইলাম অনে, যে দামান্দে মাইর লাগাইছে হউর বাড়ি আইয়া, বুঝছইন? আপনে কউক্কা চাইন, আমি করতাম দেখি, আপনে চিন্তা কররা। আপনে যে জাগাত আছইন, ই জাগাত আমি অইলে, আমি অইলে ভাইসাব, ইও তো খাল ফড়াই আই না থাকলাম না অনে। আমি একটা করিলাম না, অত বিলে ঘটনা বিয়া তারার, কইতাম ভাইসাব, ব্যাপার অইছে তো আমি দামান কুটুম, আমি তো আর মাইর করতাম পারি না। খালি মাইর মাইর নায় ভাইসাব, মাইর করিয়া সব জিনিস অয় নি। বুদ্ধি খাটাইয়া চলতা, আপনে একটু ফাতি করতা, আপনে একটু কইতা যে আমার সময় নাই, যাইতাম গি, যাইতাম গি, অশান্তি সৃষ্টি করতা। না রে, আর পারলাম না। ইনো অইতো নায় ভাইসাব। যাইতাম গি, যাইতাম গি কইতাম নায়। আমি যাইমু গিয়া পারে, যাইমু গিয়া পারে। হ্যাঁ, ও ঠিক আছে। দেখবা, তখন দেখবা না আপনারে তেল মারিয়া দামান তো, বড় দামান ছাড়া, বুঝছইন নি, মুখ দেখাইবা কিলা? বড় দামান যে সময় যাইবো গি। ইখান তা যদি তারা একটা বার মনো করতো, তাইলে আমারে মূল্যায়ন করতো। হ্যাঁ। বারে বারে কইতো, "চা খাইবানি না খাইতানি না?" ইয়া আল্লাহ, আমার যে কোনো, ভাইসাব, কিতা কইতাম, যেগুরে বিয়া করছি, ওগু কান্দাত আয় না। খালি এক আছে উন্দালো, ও অনো, হনো, হগুরে চা দে, হগুরে জিও করে। যেগুরে বিয়া করি নিছে, ওগু মূল্যায়ন করে না, ভাইসাব, আমার মইর কিছু খাইতে পাইছে, মইয়ে কান পড়া যেখান দেইন, ওখান নেই তাই। ভাইসাব, আর একটা কথা খেয়াল করছইন নি? কিতা? আপনার বিয়াত অউ যে কইলাম না নি, নিজর আতে তো খরচ করছি, সর্বমোট 1 লাখ কত, 10 না 15 হাজার। অইতো না, 1 লাখ অইতো না মনে হয় ভাইসাব। ধরি লউক্কা 1 লাখ 10-15 হাজার খরচ অইছে, কিন্তু অনকুর বিয়াত কত? দশেক আবার অয়নি দেখো। কত? 10 লাখ, 10 লাখর নিচে তো। ওলা বাজেট করছইন তারা। ইয়া মাবুদ, আপনে বড় দামান ভাইসাব খালি খামোখা অইছইন। তে আপনারে তো দেখি কুন্তাউ কর না। ইতা ভাইসাব মোটরসাইকেল, ইতা যে টেলিভিশনর সাইজ, ইতা মোটরসাইকেল দিয়ে? টেলিভিশনর সাইজ দেখলে সদা অইযিবা, সদা অইযিবা, না, ইতা। মোটরসাইকেল দেন। এ আর ফ্রিজ? আমি বাইসাইকেলর উপরে থাকতাম আর এ মোটরসাইকেলর উপরে ফ্রিজ আপনার থাকি 1.5 হাত লম্বা অইবো ভাইসাব। আর ইয়া মোটা। আর পারলাম না রে। কাজলি? এ বড় করি তো মোটামুটি একটা বাটার লাগাইয়া গরম করিয়া দিলাইলাম, কিন্তু হগু তো রইছে বাকি। মইজি, তোমার ছোট দামান কই? ছোট দুলাভাই। ইয়া মাবুদ, শান্তা। ভালা নি ভাই? ভাইসাব ভালা আছে? ভাইসাব ভালা আছে নি? বউক্কা, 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 বউক্কা। বউক্কা, আপনে বউক্কা। না, না, আর বইরাম না। আমি আইছি, তুই কিতা কুনু খবর জানোস না নি? কিতা অইছে? ইয়া মাবুদ, অউ যে তুমরার বেজালি দুলাভাই। মানে, অউ যে কাজলের জামাই আর কি। কাজলের জামাইয়ে, অউ যে তুমরা বইয়া অনো গফ কররায়, মনো অয় তার ভাই লিছে না নি। আর তুই তো জামাই পাইলিছত, মাশাআল্লাহ সুন্দর, নায়কর লাখান ফুয়া। ইখান দেখিয়া না নি, তার তো হিংসায় শেষ। হে কিতা করছে জানো নি? আমার, কইতাম কিতা, বেজাল একটা লাগিয়া আছে। লাগিয়া আছে বেজাল। বেজাল? ওই, ওই। কার বেজাল লাগছে? আল্লাহ, ফাঁকুটাত নানি একবারে জুরফি পিঠা লাগাই দিছে নানি। এরপরে গেছে গিয়া অনো ধরিয়া ওলা লটকিয়া পড়িছে। কয় যাইতো কি, যাইতো কি, আমি বুঝাইছি। কইছি বুলে, "কাম নাই, ইতা লইয়া আর মাইর করার।" কয়, "না, আচ্ছা, না।" বউক্কা, বইয়া মাতউক্কা। ভাই সাহেব, ও, ভাই সাহেব। ভাই সাহেব, আমি কিতা বইতাম, হিবায়দি অত বড় একটা ঘটনা ঘটি যার, আর আমি ইনো বইতাম কিলা? এই, এই, তুই কইছত না নি তোর জামাইরে সবতা ভাঙ্গিয়া? ভাই সাহেব, ইতা কওয়ার জিনিস নি। আহা, কইতায়। না কইলে যে ভাই সাহেব নয়া মানুষ, তাইন কুনু তাল পাইবা নি। ভাই সাহেব, আমি একটা কথা কই। ও যে কাজলি, কাজলির জামাই যদিও আমার মইরগরো বইনর জামাই না নি, কিন্তু ইনো আপনারও জানার দরকার, আপনেও তো আমার মইরগরো বইনর জামাই। আমি তো দুই চোখে দেখতাম পারি না। জি। ও যে বেটা হিংসা করে আপনার লগে, আপনে নয়া দামান হিসাবে হয়তো একটু মূল্যায়ন বেশি পাইরা, খানি বনি একটু ভালা ওর আপনারে সবে মিলিয়া দিরা, ওটা দেখিয়া বেটার হিংসা। বেটার কথা অইলো গিয়া, বেটারে ওলা মূল্যায়ন করতা। আচ্ছা, নয়া আর পুরানা কিতা সমান অয় নি, কউক্কা চাই? আচ্ছা, এর লাগি ভাই সাহেব আমার লগে একটু ফুলি ফুলি থাকরা না কিতা? ও তো আপনার, ও দেখো, এর লাগি কইতাম, তুই জানাই এর আগে জিনিসটা বুঝছি না, আমি তো করছি ভাই শরীর খারাপ মনে হয় ভাই সাহেব। ও, শরীর খারাপ, ও, তোরে কইলাম যে নে, ওখান থাকো। তোর জামাইর গেছে কুন্তা লুকাইস না, ক্লিয়ার করিলিবে বিষয়টা। এ বেটা অইলো কি একটু গাড়তেরা মানুষ, আর গাড়তেরা মানুষ না নি, কুন সময় কুনখান কইলিবো তান জানা না থাকলে, এসে আরো তিন ফেস লাগবো। ইটা হুনিয়া তো ভাই সাহেব আমারও টেনশন লাগে। টেনশনর কুনু কারণ নাই ভাই সাহেব। এ, হাজলি! ইয়াল্লা, ও তো লাগি গেছে। জলদি যাও, জলদি যাও, ভাই সাহেব লইয়া বারো। 1 মিনিট তো নাই। বারো। আহ, কাজলির জামাই, কাজলির জামাই, এ এখন কাজলিরে রাখবো পেরেশানি, তারি করে। ওই তো, মোবাইল মোবাইল ফালাইয়া গেছে কি? শান্তিতে দিতাম নায় গো, মই তোমারে শান্তিতে থাকবার দিতাম নায়। মোবাইল ফালাইয়া গেছে কি? হে, মোবাইল ফালাইয়া গেছে কি? মইজি, তুমি আমারে ও ফুড়ি দিবায়, ও ফুড়ি দিবায় কইয়া কুনুগু দিছো না। তোমার কুনু ফুড়িরেও আমি শান্তিতে থাকবার দিতাম নায়। বক্কর, বক্করর চক্করো পড়লে দাঁড়া দিশা কুন্তাও পাইতায় নায়। মইজি, এখন আমি একটু রিল্যাক্স করি গো মাই। আহ। ই ভুল করিলাম। কিতা ঘটনা ঘটের নিজর চউখে না দেখলে তো অইতো নায়। যাই, দেখি। এই, টান দিলে কোনো জানি বে। অত সময় ধরে গলা মারি দিলাম। ওর বাড়ি হলো এখানে। দেখো, আইলো নি। কিতা অইছে? না, না, কিতা অইতো? হ্যাঁ? এক ঘরর মাঝে দুই দামান, দুই দামানরে দুই লাখান দেখো। কেনে? আমি কিতা ফকিরর ফুয়া? আস্তে, হ্যাঁ? আস্তে মাত। আস্তে কেনে মাততাম? এ কিতা কও বেটা? ইতা তোমারে কে কইছে? ইতা কওয়া লাগে নি? ইতা ব্যবহার আমি প্রমাণ পাইরাম না? আপনারা যে ব্যবহারটা আমার লগে দেখাইরা। মানে ব্যবহার কিতা? আম্মা তো আমার লগে কিচেনো আছলা, কিতা ব্যবহার? কে কিতা করছইন? কও আমারে। কিতা অইছে? আমার বাড়িত তোমারে নিয়া কইমু কিতা অইছে। তখন বুঝবা কিতা অইছে। ই কিতা মাত মাতো বেটা? কে কিতা কইছে? আমারে ভাঙ্গিয়া কও। আম্মা, ইনো ভাঙ্গিয়া কওয়ার কিতা আছে? জানো না? আগেও তো কইছি, তাইন সুতা তুকাইরা, কিলা দরবার করা যায়। হউ অখন সুযোগ পাইছইন মনে হয়, চিল্লাইয়া বাড়ি মাথা তুললাইরা। এ? কিতা সুতা পাইছি? কিতা সুতা পাইছি? ও পাইছি, সুতা পাইছি। ও সুতায় সুতায় দিতাম কি বাড়ি? সুতা মাত। সুতা মাত। আইলাম কেনে তে? আইলাম কিতা? আমার সাত মিটি গেছে, সাত মিটি গেছে, আইছলাম তো। ও বেটা, বেশি তো। ও তো এ মাতলে মানষে খারাপ কইবো। এক কাম করো, দুইটা দিন থাকিয়াও না যাও। বুঝলাম না। তুমি কিতা অইছে? দুলাভাই। আস্তা বাড়ি থাকি চিল্লাইয়া মাথা তুলিয়া। ও মাই, ওই মাইস রে ভাই, দুলাভাই কইরায় গো। কি এবারে দুলাভাই? জান ঠান্ডা করি দিছে একবারে। কোনো সমস্যা নেই দুলাভাই। চুপ। তুমি মাতিও না। তোমার লগে আমার কোনো মাত আছে? তোমার লগে মাত আছে? তুমি মাতলায়? আসলে আপনার কোন জায়গায় ভুল অর মনে হয়। শুনছো নি? শুনছো নি? ও সোনা মা। কারণ আপনারও হউর বাড়ি, আমারও হউর বাড়ি। আর আমি আইছি মান থাকি দেখলাম আপনে আমার লগে খালি ফুলি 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 আছইন। ইয়া মাবুদ, দেখরানি তার সাহস, দেখরানি বড় দামান দেখিলা মাতার, কত বড় বেয়াদব, হ্যাঁ? এই, আমার একটু বাবু না তুমি, তারে কোনটা না কেনে? এই, তোমারে কিতা কইতাম? যার জিনিস তারে কই। তোর জামাই কিলা মাতায়? এগু দেখো, দেখোস না? ইয়ে, ইটা কোন ধরনের ব্যবহার? কিতা? ইনো ব্যবহার কিতা দেখলায়? এগু তো ঠিক আছে। হ্যাঁ? বাপ। আমার বইনর লগে কিলা ব্যবহার করতে তাও জানো না। তারা জানে নি বড় দামানরে কিলা শ্রদ্ধা সম্মানের সহিত মাতাইতে হয়, তারা জানে? ওবা দামান বেটা, মাথা ঠান্ডা করো রে পুত। আমি দেখরাম কে কিতা কইছে। ই কি জাতর মানুষ? জীবনে বহুত মানুষর লগে চলছি, আপনার লাখান মানুষ আমি দেখছি না। ওবা দামান বেটা। উদাহরণ খালি আপনে চিল্লাইন। ও দামান। তুই কিতা মাতলে? আম্মা থামো, আম্মা থামো, তুই কিতা মাতলে? তুই মাতলে না কিতা? 3 নম্বর পিচ্চি ফুয়া দামান অই গেছত করে তুই কিতা? কিতা নিজরে কিতা মনে করো? আমি কিতা? ও, আর কিচ্ছু মাতছি আপনার লগে? No, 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 আর কোনো মাত না। চুপ থাক না। কিতা করে তুমি? চিন্তা করছো নি? তুই তাই ঘুরে, এটা কিতা চিন্তা করছো নি? ফরার গুয়ে মাতায়, নিজর গুয়ে মাতায়। ব্যাগ লইয়া যাও। তা বয়স হইছে তো। আর কোনো কথা নাই। তুমি বন্ধ করো। তুমি বন্ধ করো। যাও, ব্যাগ লইয়া যাও। আর কেন টাকা যায় না? আচ্ছা, আচ্ছা, আচ্ছা। এই, যা, যা, ব্যাগ লইয়া যা। যা, বন্ধ কর। এই। দুলাভাই, দুলাভাই মারে কিতা গো? দুলাভাই মারে কিতা বে? দুলাভাই কথা তোমরা জানো? আম্মা, আম্মা, সরি আম্মা। আচ্ছা, দুলাভাই। শরীরও টাচ করবে না। আচ্ছা রে বাবা, তুমি আর মাতিও না। ভুল হইয়া থাকে। আবার হে দুলাভাই কয়। তুই কেনে দুলাভাই কইবে আমারে? তুই আমারে কেনে দুলাভাই কইবে রে? আচ্ছা। আচ্ছা বাবা, আমি মুখ বন্ধ করাইলাম, আমি মুখ বন্ধ। বাবা, তুমি এই, সকালে বেগ আনো, বেগ আনো। ও বাবা। এক কাপড়ে মারো। মানষে কিতা কইবো? কিতা মানষে কিতা কইতো? মানষে আর কওয়ার কুনু বাকি আছে? আয় না রে। এই! পানি এক গ্লাস আনিয়া দাও। এই, আমারে সিরিয়াস দিত। বেগ আনছো? বেশি গরম হয়ে গেছে। এই, হট, তুই হট, তুই হট। তোর থেকে দামান্দর লগে ইয়ে না। এই, ভাইয়া। ও দুলাভাই, দুলাভাই। তুই মাত নাই। তুই রাখি যা, তুই রাখি যা। ইয়া মাবুদ, আজব মানুষ। ইতা মানুষ আমি জীবনেও দেখছি না। বুঝছো নি? আর ওই যে বেয়াদবলা আনতে আমার লগে মাতরা তুই তুকার করি। আমার কিতা মান সম্মান নাই? আচ্ছা, অইছে, তুমি আর মাতিও না। আব্বা আছইন, আম্মা আছইন, তাইন তারা ইখান দেখবা নে। তাইন তো আম্মা আব্বার কথা হুনরা নি, তারারে কুনু ইজ্জত দিরা নি। আচ্ছা, বাদ দেও, আর মাতিও না। ছি, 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 ছি। বেটা দামান, মনো কিচ্ছু লইও না। আমার বড় ফুড়ির জামাই অলাউ একটু গাড় তেরা। কিতা করবা রে ফুত, একটু সহ্য করিলাও। সবটার তো একটা সীমা আছে, আর সহ্য করিয়া তো আছি এখনো। কিতা করবা রে ফুত, বাদ দিলাও ইতা মন থাকিয়া। ও বেটি, দামানরে লইয়া রুমো যা। সে বাবা, আমি কিতা যে করতাম? এক গাড় তেরার কাছে বিয়া দিয়া আমি আর যেমন বিপদো পড়ি গেলাম। আমার ফুড়িগুর ভাগ্য মনে হয় খারাপ। আর তাইন যে বারইয়া গেলা হউ সকালে, আমি আমার খবর আছে। আমি কতটুকু জ্বালা সহ্য করি আমি জানি। সারাটা দিন এক অবস্থায় যার আমার। আল্লাহ রে বাবা, কিতা করতাম? হে? কিতা অইলো? তুমি দেখি ইলা বওয়াত, ঘটনা কিতা একটা ঘটি গেছে নি? ঘটার কিতা বাকি রইছে নি, হে? তুমি না সকালে বারইয়া গেলায়। কুনু খবর আছে নি ঘরো আবার, হে? হা, কিতা অইছে কইতায় তো। বড় দামান্দে ফুড়ি লইয়া গেছে নি। ও, ই আর নতুন কিতা? ই যাইবো, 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 ইখান জানি, ইখান বালা করি জানি। ই একটা দিন যুদি কুনুমন্তে হে বালা থাকি যায়, তে বাদর দিন যে উঙ্গা তেড়ার তেড়া, তেড়ার তেড়া হে যে যাইবো, যাইবো, একটা না একটা খালি কুছনো তুকাই, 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 তুকাই থাকে। খালি ফেস লাগাই, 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 লাগাই আবার বারইয়া যায় গিয়া। হুনো। এ, যাক, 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 যাক। এরে হুনো, 2 দিন বাদে ফুড়ির বিয়ার অনুষ্ঠান। কত দাওয়াত আছে, বেটা গুতারে লইয়া আও। না, না, যাউক দিন, তার গাড়র তেড়ার অবস্থা টান মারছে। এর লাগি প্রত্যেকবার একটা না একটা ঘটনা ঘটাইয়া যাইবো, তো রাস্তাত তারে গিয়া তেল ঘি বাটার লাগাইয়া মাঞ্জিতে মাঞ্জিতে লইয়া আওয়া লাগে। আমার গেছে তো তেল ঘি বাটার নাই। হে যেছাতা করুক যাও, আর পারতাম না। প্রত্যেকবার এক বেমার, এক বেমার গিয়াও রাস্তাত বাবা, আব্বা, ফুত, দামান, কততা কইয়া মাঞ্জিতে মাঞ্জিতে, হায় রে, হায় রে মাঞ্জা। 2 দিন বাদে ফুড়ির বিয়ার অনুষ্ঠান। মানুষ যখন আইবো, আইয়া যখন দেখবো বড় ফুড়ির দামান নাই, মুখ দেখাইতে পারবে না। ও তো, ও একটা সমস্যা, অনো আটকায়, হ্যাঁ? আচ্ছা, আরোখান কথা। এ তো এমনে যাওয়ার কথা নায়, নিশ্চয় কেউ আঙ্গুল দিছে। কে আঙ্গুল দিছে? আঙ্গুল তো দেওয়ার মতো কেউ দেখিয়ার না। আমি তো বারবার জিকাইছি, ও ফুত কে কিতা কইছে? বেটায় কুনতা মাতইন না। খালি কইন যাইতাম গি। না, না, যেছাই অউক, আঙ্গুল দিছে, কুনতা কইছে, এর লাগি তাই ইখান পরে বার করমুনে, পরে তুকাইমুনে। অখন যাওয়াও লাগবো না। অয়, অয়, যাও না। হায় রে কপাল, ফুয়াইন নাই, দুই ফুড়ি, কইছলাম অউ দুইও ফুড়ি বিয়া দিয়া দামান নাই, দুই ফুয়া পাইমু। ই তো দেরা বাবা লাগি দুই জঞ্জাল, জঞ্জাল। আচ্ছা, ইতা বাদ দেও, যাও গি, এসে বেটা বাড়িত যাইবা গিয়া। অয়, অয়, অয় যাইমু গিয়া। আরে, আরেকখান কথা, রাগ সুগ করিও না। বেটারে যেলা পারো বুঝাইবা সে লইয়া। ও, হুনো, আমার রাগ আছে নি? আমার কুনু রাগ উগ নাই রে, হুনো, আমি কিতা লাগি রাগ করতাম? আসলে নসিবটাও খারাপ। একটু আস্তে আটো না কেনে? আমার তো যাইতে কষ্ট অয়। আস্তে মারাই না। বউত আস্তে। বউত আস্তে। কিতা হুনতাম? আর হুনতাম কিতা? আর হুনার কুনতা রইছে? করছেটা কিতা? তুমার বাপে করছেটা কিতা? আমি ফকির আছলাম, তুমার বিয়ার সময় কত টেকা খরচ করলো? আর আইজকে ই তুমার বইনর বিয়ার সময় কিতা করের? রাজা বাদশা কিতা করে না? আমি কিতা ফকির নি? আমার ইতা তো ফকির অনা লাগে। আচ্ছা, তুমি বড় দামান নানি, তুমি একটু বুঝতায় নানি, তুমার আকল জ্ঞান তো একটু আছে, তুমি একটু বুঝো না কেনে? বুঝতাম কিতা? ইনো মাঝে বুঝার কিতা, এ? মাইলে নরা হউর, হি? দুই দামান্দে দুই লাখান দেখে, হিগুরে মনে করে বাদশার ফুয়া, আমার কিতা ফকিরর লান লাগে, আমারে ফকিরর ফুয়া মনে করে? ইয়ে, ও কিতা মাত মাতো? কুনানো দুইজনরে দুই চোখে দেখলা, কও চাইন, আমার বাপর ফিরে মিছা বদনাম তুলা ঠিক অর নি, হি? তুমি তে কিতা লাগাইছো? কিতা লাগাইতাম? কিতা লাগাইতাম, হি? তুমি তান বেটিন গো, বুঝছো নি, হি? বাপর বাড়ির দুষ ধরো না, সব জামাইর বাড়ির খুঁটিনাটি সবতা, একবারে মাটির তলর যেখান দুষ, হখানও বার করো। অখন আইও আমার গুড়িত, অত সময় আছলা আমার বাপর গুড়িত, অখন আমার গুড়িত আইও। না, না, তুমার বাপর বাড়ির মাতো তো মাতরাম, প্রসঙ্গ তো অকটাউ। মাই গো মাই দেখো নি, মামার যে হউর আর হউরি, মাই গো কান্দাত আইলে বাবাজি। তুমার মায়, বাবা কিতা বাবা, ভালা আছো নি? আমার তুমার বাপে ওলা মাতাইন। আমি দেখি না নি, আর একটুক চকুর আড়াল অইয়া হারলে, ইয়া আল্লাহ, বুঝা যায় আমি বাতিল মাল, একবারে কই থাকি আইছি ফকিরর ফুয়া। তুমি কেনে তুমি ইটা তুমার উপরে দি নিরায়? তুমারে কত মায়া করইন, তুমি ই জিনিসটা বুঝো না, হে? তুমার লাগি আমি শান্তিতে আমার বাপর বাড়িত একটা দিন থাকতে পারি না। যে আই কুত্তার দৌড়র লাখান, আই ও কুত্তার দৌড়র লাখান, তুমার কেট কেট করে ফট করি আওয়া লাগে। তারা সাধে, তারা সাধে, তারা কিতা করে ইখান তুমি দেখো নি? ইখান তুমি দেখো নি? তারা আফর কামাল আমারে কিতা করে ইখান তুমি দেখো? দেখলেও তো কইতায় নায়। মা বাপর দুষ তো চাপাইয়া রাখবায়। ও কিতা মাত মাতো? আমার মা বাপ তুমার মা বাপ না? হে? তুমি যে এখান মাত মাতিলাইলে। আমার ইচ্ছে অয় না আইতাম, ইচ্ছে অয় না আইতাম, খালি বিয়ার লাগি আইছি, আর নাইলে কার বা আইমড়া তেরা মিয়া আইতো, আমার সময় আছে ইতা তাওয়ার? আইয়া কিতা অইলো? আইয়া কিতা অইলো? ও যে রাস্তাত আমার লগে চিল্লাচিল্লি করে, আইয়া কিতা অইলো? আইয়া কিতা অইলো? ও তো দাম পাইলাম না তো যাইরাম গি, বিনা দামে যাইরাম গি। আমি যদি মানুষর বাচ্চা অইতাম, মানুষর বাচ্চা অইতাম না, মানুষর বাচ্চা অইতাম না, তো হনো মাঝে খুন খারাপি করিবার লাইলাম মানে। আমার লগে তো দাব দেখায়। এর লাগি তো আইছি। কোন মানুষর লগে ওই শক্তি লইয়া তো আইছি। আও তো তুমি ওলা সব সময় আও। ইটা নতুন নি, নতুন আইরা। তুমি তো রাস্তাত আমার লগে মাইর করতায়। দেখো, আমি মাইর করতে চাইরাম না। আমরা বিয়াত আইছি যখন, বিয়াটা সুন্দর মতো খাইয়া যাইগি। আর আমরা যদি না থাকি, তাইলে আমরার ইজ্জত থাকবো নি, কওছাইন? তুমি বড় দামান, তুমি বুঝতায় না, আমি ফ্যামিলির বড়, আমার তো একটা দায়িত্ব আছে না নি? হি হিসাবে তো তুমি দামান, বড় দামান তো আলাদা একটা তো বুঝরায় তো। যাই হোক, যেতা অওয়ার অই গেছে, আইও না, আমরা যাইগি। কুনানো যাইতাম? কুনানো যাওয়ার কথা কইরায়? তুমার বাপর বাড়ি আবার তেরা মিয়া যাইবো? তেরা মিয়া যাইবো? অত দিন ধরি তেরা মিয়ার ঘর করায় তুমি জানো না? কত আমি কিলা মানুষ তুমি জানো না? হি? আমার বাপর কসম দিয়া কইরাম, আমার বাপে যুদিন কবর থাকি উঠিয়া কয়, "তেরা মিয়া, যাও রে পুত, তুমার হউর বাড়ি থাকি আওগি যে একবার।" কইমু, "না বাজান, অইতো নায়, যাইতাম নায়। আমি আমার মরা বাপর কথা হুনতাম নায়।" কুনানো মাতরায় তুমি? কুনানো মাতরায়? আইও রোগ, শেষবারর লাগি রিকোয়েস্ট কররাম, আইও। বউয়ে যে জাগাত কই দিছে, ই জাগাত আর কিলা যাইতাম বা কওছাইন? বউয়ে যে জাগাত কই দিছে। এই, এই, এই। ভাই, ভাই। তুমি না উঠে বাতাইলে, অনু, তুমি রাজি অই গেলে। রাজি অই গেছি, থাবড়া মারিয়া দাঁত ফালাই দিমু, দাঁত ফালাই দিমু। কি দেখো? লাস্ট বারের মতো একবার আইও, শেষ বারের মতো একবার আইও। আমার বাপ থাকি কিতা, তুমার বাপ বড়, তুমার বাপর বাড়ি বড়? ফু, ফু দিলাম। আর জীবনে তেরা মিয়া ভাই দিতে নায় কইলাম। তেরা মিয়া ভাই আর জীবনে দিতে নায়। ঠিক আছে? আও। ও, তা তুমি যাও, তুমি যাওগি, তুমি যাওগি। আও, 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 আও। আইও রে গো, আইও, আমার হউর বাড়ি একবার আইও। হবায় যাও মাইলে নৌরি। ও কি পাগল বানাইয়া ছাড়বো, পাগল বানাইয়া ছাড়বো। এই, এইবার হইলে আয়। আরে লইয়া যাও। এই, এইবার হইলে আয়। কি কোন বিপদো পড়লাম বা, হে? হারামজাদা দামান এগুয়ে ফুড়ি এগু বিয়া দিয়া আরো মহা মুশকিল। জয়বার আয়, জয়বার আয়, একটা না একটা বেজাল লাগাইয়া যায়, উঙ্গা তেড়ার তেড়া। কই গেল অখন, কই গিয়া তুকাইতাম। যতবার আয়, তারে রাস্তা থাকিন গি মাঞ্জি নেওয়া লাগে। অখন গিয়া তারে কুনানো গিয়া যে তুকাইতাম। এরে, এরে হুনো তে। কিতা হুনতাম? ওবা, আর হুনতাম কিতা? ও না, ওবা, আর মাতিও না। প্রতিবার লাখান অভ্যাস অই গেছে তুমার। আমিও যে কিতা আমি জানি না। তুমি প্রতিবার রাগ করি বাড়ি আইবায় বাড়ি থাকি, আর আমিও তুমার পিছে পিছে পিছে। আমি কিতা সাধে রাগ করি? আমি কিতা সাধে রাগ করি? তুমি একটা জিনিস চিন্তা করো চাইন, তুমার বিয়ার সময় কত টেকা খরচ করছইন? 1 লাখ টেকা। তাও 1 লাখ টেকা ওভারটেক করতো না, 1 লাখ টেকার ভিতরে শেষ তুমার বিয়া। আর তুমার বনির সময় 10 লাখ টেকাই অর না। কারণ কিতা? কারণ কিতা? আমারে এক চউখে দেখছইন, আর তুমার হউ দামানরে এক চউখে দেখরা, মানে তুমার হউ বনি জামাইরে এক চউখে দেখরা। ই কারণটা কিতা লাগি? তুমি তো কিতা মাতরায়? মাততাম কিতা? হি? আমারে কিতা দিছইন? বাইসাইকেল। মাই গো, তেরা মিয়া বাইসাইকেল চালাইতা। আর ইগুরে দেইন, ওখান দেইন, ইগুরে দেইন মোটরসাইকেল। হিগুরে কত মোটা ফ্রিজ দিছইন, আমারে এক ফ্রিজ দিছইন, চাইরটা ডুবি ফাঁকি হারাইলে ভরি যায়। বন্ধ করতে নি তুমার বাংলা রেডিও। হিগুরে যে টিভি দিছইন, টিভি কত বড় টিভি দিছইন, আমারে তো টিভিও দিছইন না। কারণটা কিতা? কারণটা কিতা? আচ্ছা, তুমি বুঝতায় না নি? হি সময় 1 লাখ টেকা বিয়া অইছে, আর এখন 10 লাখ টেকা অর না। ইখান তুমি বুঝতায় না? হি সময় 1 লাখ টেকা আর এখন 20 লাখ টেকা সমান, ইখান বুঝো না নি? ও, আচ্ছা, আচ্ছা, আচ্ছা। বাইসাইকেল, হি সময় বাইসাইকেলর দাম কত আছলো? এখন কোন যে মোটরসাইকেল, ইটা দুই দুইটা কিনা যাইবো, হউ সময় বাইসাইকেলর। ও মাই গো। আর তুমি ফ্রিজ টিভি খুঁজরায়, হ্যাঁ? আমি খুঁজলাম কই? আমি তো খুঁজছি না। আমি তুমি তো কথার প্রেক্ষাপটে তুমি কইয়া দিলাইরায় যে ফ্রিজ টিভি দরকার তুমার। একটা জিনিস আমি বুঝলাম না? তুমি তুমার বাপর বাড়ির অত টান টানো কেনে? অত টান টানো কেনে গো? হ্যাঁ? আমি আমার বাপর বাড়ি টান টানছি। তে কার টান টানতায় তুমি? আমি যদি বাপর বাড়ি টান টানতাম, তে বাপর বাড়িত থাকলাম অনে। আসলে তুমার খাইছলত, তুমার খাইছলত কুনু সময় যাইতো না। ইখান আমার ভালা করি জানা অই গেছে। অয়, অয়। ওই যে প্রতিবার আব্বা আইন, আইয়া তুমার ঘি মাঞ্জাইয়া লইয়া যাইন, ও তুমার ওগুন আরো আইছে। বাপ আইতা ঘি মাঞ্জাইয়া তুমার লইয়া যাইতা। ঘি, তুমার বাপে ঘি মাঞ্জাইতা, তাইন তা ঘি উবা মানতাম না, তাইন আমার সামনে আইলে কিন্তু এক লাত মারিয়া আমি বললা আনতা উষ্টা মারি ফালাই দিমু, সুজা মাত। হ্যাঁ? আব্বা? আব্বা, আসসালামু আলাইকুম। আব্বা, আপনে, আল্লাহ, আপনে কোন সময় আইলা আব্বা? ও তো রে বাবা, তুমি লাত মারার 30 সেকেন্ড আগে আইছি। আব্বা, ইখান আপনে হুনিলিছইন নি? ইটা তো রাগ উঠি গেছিল, একটু বেশি মাত্রা রাগ উঠি গেছিল আব্বা। আর কথার প্রসঙ্গে একটা কথা আইছে, আর কুনতা নায় আব্বা। আচ্ছা, বুঝছি রে পুত। অখন হুনো চাইন, আমার হুরু ফুড়ির বিয়া, তুমি অইলায় আমার বড় দামান। অখন আখতা ধরি ঘর ভরা মেহমান উমান থইয়া তুমি আমার ফুড়িরে লইয়া যে আইলায়, তুমারে কে কিতা কইছে, এমন কিতা ঘটলো যে তুমার গুছা করি আওয়া লাগলো, আমারে একটু কইবায় নি? আব্বা, ইখান আমি কিতা দেখতাম, হে? কিতা দেখতাম? আমি যেখান দেখবার তো দেখিলিছি। আপনার ইনসাফ আর মুনাসিব খানতা তো আব্বা দেখিলিছি আমি। আপনে দুই দামানরে দুই লাখান দেখরা। ইটা কিতা উচিত নি আব্বা? আপনে কউক্কা চাইন। হ্যাঁ? ও বেটি কাজলি, বেটায় ইতা কিতা কইন? দুই দামানরে আমি দুই লাখান দেখি। হ্যাঁ? হুনো রে বাবা, আমি কুনু সময় দুই দামান হিসাবে দেখরাম না, আমি আমার ফুয়া হিসাবে দেখরাম। অয়, অয় আব্বা, আপনে কইলা আর আমি মানিলিমু, হি? আচ্ছা, আপনে কউক্কা চাইন আব্বা, আমারে বিয়ার সময় কিতা দিলা? আর বর্তমানে আপনার ছোট ফুড়িরে বিয়ার সময় ইগুর দামানরে কিতা দিরা? আপনে কউক্কা চাইন। আপনার ইনসাফে আপনে কউক্কা চাইন। কেনে? আমি তো যুগর লগে তাল মিলাইয়া যখন যেকটা লাগে অকটাউ তো দিরাম। জি না আব্বা, তারে বেশি দিছইন। তুমারে দিলাম না নি? আমারে কিতা দিছইন? আমারে কিতা দিছইন কউক্কা চাইন? অউ যে বিয়ার সময় তুমারে, কই, সাইকেল দিছি না? জি, অউ তো বাইসাইকেল দিছইন। আর কিতা দিছইন? বাইসাইকেল। ব্যবসার লাগি যে আরো টেকা 5 লাখ দিলাম। বুঝছি, ইতা তো ব্যবসাত কুনদিন হারাইছে, শেষ অই গেছে। আর কিতা দিছইন? ঘর বানাইবার সময় যে তুমারে টেকা 3 লাখ দিছি না নি? ইয়া মাবুদ, ইখান তো অউ সময় তো ঘর বানাইলিছি, শেষ। আর কিতা দিছইন? এরপরে অউ যে ফ্রিজ দিলাম বিয়ার সময়। অউ তো ঘটি লাখান একটা দিছইন। আর কিতা দিছইন? আর কিতা দিছইন? কউক্কা, কউক্কা আর কিতা দিছইন? অউ তো, দেখছো? আটকাইলিছি। বাঁশ বাদলাই আটকাইলিছি। কউক্কা কিতা দিছইন? হুনলে নি বেটি? বেটার মাত। বেটারে তো হিসাবে কুন্তাউ দিছি না। খালি অকটা দিছো, আর কিতা দিলাম, আর কিতা দিলাম, তার মানে কুন্তাউ দিছে না। আচ্ছা দামান, অখন কও চাইন তুমি কিতা পাইলে খুশি? অউ দেউক্কা চাইন, আপনে অইলা গি হউর, আর আমি অইলাম গি দামান। দামানরে হউরে কিতা দিলে খুশি অইবো, ইখান তো আপনে জানইন, আমি কিতা কইতাম? হ্যাঁ, দামান। কউক্কা আব্বা। আমি চিন্তা করি দেখলাম, আমি অততা দেওয়ার বাদেও তুমি পাইছো না, খুশি নায়। আর একটা জিনিস বাকি রইছে, অউ জিনিসটা তুমারে দিলাইলে তুমি খুশি অইযিবায়। আব্বা? মানে, আচ্ছা আব্বা, ইয়া মাবুদ, আপনারে কিতা কইতাম আব্বা? ই জিনিসটা আপনে কেনে আপনার মাঝে এখনো রাখছইন আব্বা, কউক্কা চাইন নি? আপনে যুদি বুঝইন আপনার দামান ই জিনিস পাইয়া হারলে খুশি অইযিবো, তাইলে আপনে ইখান বাকি রাখছইন কেনে আব্বা? দিলাইতা। অয়, অয়, দিলাইমু, নগদউ দিলাইমু। এক কাম করো দামান, তুমি সামনে আও। সামনে? আব্বা, আমি কুন্তা বুঝলাম না। মানষে কিচ্ছু দিতে অইলে সামনে সামনে দেইন, চউখে চউখে চাইয়া। আব্বায় কিতা কইরা, আমি অইলে সামনে থাকতাম, আর তাইন না, পিছে। না, সামনে দি দিলে আবার একটু শরমও করে, এর লাগি কই পিছে দি দেই। মাথাটা সামান্য একটু ডাউন করো দামান। ইয়া আল্লাহ, ইখানো ডাউন করা কিতা আব্বা? ইন্না লিল্লাহ। অউ নি দামান, কিতা পাইলে খুশি?